평소 아무런 소리도 안 나는 철탑에서 지지지지직 거리는 소리가 계속 나요. 철탑에 문제 있는 건가요? 안녕하세요. 지식들지기입니다. 먼저 답변 드리기 전 이미지 저작권상 화면과 음성이 고르지 않은 점 양해 바랍니다. 영상을 끝까지 시청해 주시고 좋아요 한 번씩 눌러주세요. 영상을 만드는 사람에게 큰 힘이 됩니다. 답변 드리겠습니다. 코로나 현상입니다. 코로나 현상 발생 원인 공기는 절연물이지만 절연 내력의 한계를 가지고 있습니다. 따라서 기압의 표준 상태인 에서 직류는 30kV/cm, 교류에서는 12221kV, cm의 전위 결도를 가하게 되면 절연이 파괴되는데 이것을 파열 극한 전위 경도라고 합니다. 따라서 공기의 절연이 부분적으로 파괴되면 소리나 엷은 빛을 내면서 방전하게 되는데 이 현상을 코로나 방전이라고 합니다. 이처럼 코로나가 발생하는 최소의 전압을 코로나 임계전압이라고 하는데 코로나 임계전압은 전선의 표면 상태, 붉기, 성간거리 등에 따라 달라자며 비가 오거나 눈이 오면 임계전압이 내려가게 되어 코로나 방전이 일어나게 되는데 절연거리가 짧거나 전선이 가는 경우에 더 많이 발생하게 됩니다. 지금까지 지식들지기였습니다. 다음 영상은 더욱 호기심 많은 질문들로 업데이트될 예정입니다. 구독하시면 일상생활에서 가끔 궁금한 질문들이 함께할 것입니다. 지식과 상식 얻어가세요. 감사합니다.